শিন্নির তবে টেকা আইছে, এখন কিতা করা যায়? ও ভাইসাব, টেকা আইছে বালা কথা, আমরা তো আত্মীয় স্বজন অকলরে ডাকা লাগবো। সন্ধ্যার সময় ভাইসাব তোরে লইয়া বইছি মনে, তুই কিতা কস? অয় ভাইসাব, বইছি মনে। সময় তো কম, তে ভাইসাব আমি তারারে গিয়া কই। ওই জলদি গিয়া ক তারারে, বুঝছস নি? আমি ঘরো আছি, যা। আচ্ছা। এ বয়সর রিফাত কই বে? আছো নি তুমরা? জি অয় ভাইসাব, আইছইন নি? ওকা। ওই বে, ফয়সলে কিতার লাগি খবর দিল? জি অয় ভাইসাব, অউ শিন্নির কথা আলাপ করতাম আছলাম। বউক্কা, আরো সবরে কইছি, তারাও আইউক্কা। ওই ফয়সলে কইছে, বড় করি দিন শিন্নি বার করতায়। ওই বা, দোয়া কইরো, ইবার বড় শিন্নি করতাম, আশা তো করছি। আপনারা বউক্কা, ভাইসাব তারা আউক্কা যেন, আর আমি চা নাস্তার ব্যবস্থা করি। আসসালামু আলাইকুম। কিরকম সময় হয়েছিল? ওয়ালাইকুম আসসালাম। ও, বালা। বউক্কা, আমরাও আইছি। ভাইসাব তারা টেকা 5 লাখ দিছইন, দিয়া কইছইন জিয়াফত করার লাগি। তে দুই তিন গাঁও দাওয়াত দিয়া বন্ধ একটা স্টেজ বান্ধিয়া খাওয়াই দিমুনে, না কিতা? ইদানিং তো জিয়াফত অর না। খুব ভালা একটা উদ্যোগ নিছো, খুশি অইছি। ই উদ্যোগ নেওয়া তো আমরা হকলেও খুশি অইছি বা। জিয়াফত করলে তো বা পশু পাখিও তো খায়। আশা তো করছিলাম যে বড় করি একটা করতাম, তো কেমনে কিতা করতাম, সব একটা পরামর্শ দরকার। ই টেকা দি তো বড় বড় পাঁচটা গরু আইনা জিয়াফত করা যাইবো। ওই বা, ই টেকা দি তো বড় বড় গরু পাঁচটা কিনা যাইবো। আশা করছি বন্ধ স্টেজ বাইন্দা তিন গাঁওর মানুষরে খাওয়াইতাম। ই যে টেকা আইছে, তিন গাঁও কেনে, এত তো আমরা বেশি খাওয়াইতাম পারমু বা। স্টেজটা তো কইছিলাম আমি, আমরা সড়কর লামাত বান্ধি দিতাম। কারণ অইলো, ইবার রাস্তা আছে, বিভিন্ন খানো মানুষ যাইবা, গাড়ি থাকি অনেক মানষে খাইতেও পারে না, বুঝছো নি? শিন্নি দেখলে যেছেউ খায়। ঠিক আছে। যেছেউ লাগে, দাওয়াত দেওয়া লাগে না, বুঝছো নি? অনেক গরিব গরবা আছে, খাইবো না। বাবা, আমার তো কিছু পরিচিত আছে, এখন আমার পরিচিত যারা chairman, member, MP টেমপি, এরা দাওয়াত কিছু দিতে অইব। একটু বালা খানি আলাদাভাবে একটু করতে অইব। ইনো তো তারারে সবর লগে বইতাম পারতাম নায়, তারা তো আলাদা এখন ব্যবস্থা করি আমরা বইতে অইব। MP, chairman, member কইরা পাইছে, তো তারার লাগি আলাদা ব্যবস্থা করতে অইব। তে বড় ঘর আমরা রেডি করি লইব তারার লাগি। ভিআইপি মেহমান অকলর লাগি আমরা উপরতলার ব্যবস্থা করি। একটা জিয়াফত করলে কত মানুষে যে খায় আর দোয়া করে, পশু পাখিও খায়, বুঝছো নি কিতা কইছি? ইটা কত সওয়াব, একমাত্র আল্লাহ ছাড়া কেউ কইতে পারে না। তা বড় ভাইসাব, দেখুন তা মাতইন না, আপনি একবার নিরাই অই থাকলা। বড় ভাইসাব, আপনি কোনটা করবা? আমরা তো অত সময় ধরি মাতরাম। তে ভাইসাবে কিতা কইন, সিদ্ধান্তটা আমরা লইয়া উঠি যিমুনে, আমরা উঠি যিতাম। চা শিন্নি করতা যিনি আগুয়াইরা, ইতা বুঝা শুনা আগুয়াইরা নি, ইনো তো অনেক কথাবার্তা আছে। শুনলাম তো অত সময় সবউ মাতলায়, আমারও কিছু কথা আছে। এখন চা শিন্নিটা উঠি যার, উঠার পিছনেও কিছু কারণ আছে। ওদিনে শিন্নি করতা কইরায়, স্টেজ বানতায়, বড় করি শিন্নি করতায়, গরু পাঁচটা কিনতায়, খাওয়াইতায়, তিন গাঁও খাওয়াইতায় আর চাইর গাঁও খাওয়াইতায়। খাওয়াইতায় পারবায়, সারা দিনও খাওয়াইতায় পারবায়, কোনো সমস্যা নাই। যারারেও দাওয়াত দিবায়, মনে করো তুমি তিন গাঁও দাওয়াত দিলায়, তিন গাঁওর মানুষরে ইনা খাওয়াইতায়। খানি থাকি উঠিয়াউ বারইয়াউ কইবো লবণ কম অইছে। আর না অইতো কইবো, ফাতিলটা ঢালি দিছে আমার লাগা গরুরও, আমারে দিল না। ই যে একটা যন্ত্রণা, বারইয়াউ গালি দিবো, কইবো হালার হালা। তো তুমি শিন্নিটা তো করতায় তুমার বাপর রুয়ানি। এখন রুয়াইন্নে খাইয়া গেল, শিন্নি করলায় কিতার লাগি? সওয়াব অইতো। রুয়াইন্নে পাইবো গালি। এখন রুয়ানিরে কিতা আমরা গালি খাওয়াইতাম নি? আমরা চাই সুন্দর সুস্থভাবে কিভাবে আমরার সওয়াব অইতো। শিন্নিটা কুন উদ্দেশ্যে করতায়? মানুষ খাওয়াইবার লাগি না সওয়াবর লাগি? কুনটার লাগি? সওয়াবর লাগি। সওয়াবর লাগি যুদি অয়, তে আমার ইখানো কথা আছে। আর যুদি মনো করো যে শিন্নি করিয়া মানুষ দেখাইতাম, পাঁচ গাঁওর মানুষরে খাওয়াইতাম, চাইর গাঁওর মানুষরে খাওয়াইতাম, স্টেজ বানতাম, ইতা রুয়ানির উপরে শিন্নি সবে খাইতে পারে না। রুয়ানির উপরে শিন্নি যেগুলা, ইগুন খাইতে মাত্র এতিম মিসকিনে। তুমি বড় করি যখন শিন্নি করবায়, ইখানো বড় লোকও আইবো, গরিবও আইবো, ইতা অনেক মর্তবা আছে। ইতা আমরা বালা ঠিকে বুঝতাম না, ইতা হুজুর অকলে বালা ঠিকে বুঝইন, তারাউ বালা ঠিকে কইতা পারবা। তারপরেও আমরা যতটুকু হুজুর অকলর কাছ থাকি জানছি, ইতা শিন্নি একমাত্র এতিম মিসকিন ছাড়া আর কেউ খাইতো না। তার থাকি আমি মনো করি ভালা অইবো যে একটা, আমরা যেহেতু টেকা 5 লাখ আইছে, তুমি দেখো, এখন গরু কিনাত গেলায়, তুমি পাঁচটা গরু কিনলায়, কষ্ট করি বাজারো গেলায়, কিনা আনলায়, আনার পরে বাবুর্চিরে তুমি গিয়া দাওয়াত দিলায়, বাবুর্চি আইয়া রানলো, রান্দাত বেশ সময় অইতেও পারে, ইটা অস্বাভাবিক কিচ্ছু নায়, কিন্তু গালিটা দিবো না বুঝছা, বুঝতেও নায়, শুনতেও নায়, গালি দিলাইবো। তো আমরা আমরার রুয়ানিরে, আমরা আমরার ই বাপ দাদারে গাইল হুনাইতে রাজি নায়। 5 লাখ থাকি 50 হাজার টেকা দরকার পড়ে তুমার আত্মীয় স্বজন যারা আছে, এরারে তুমি বাইট্টা দেও, এরা খাউক, খাইয়া দোয়া করুক। আর 50 হাজার টেকা গাঁওর যে গরিব গরবা আছে, যারা আনতো পারের না, খাইতো পারের না, এরারে দেও তুমি বাইট্টা। আর 4 লাখ টেকা আমার যে একটা পরামর্শ থাকবো, 4 লাখ টেকা তুমি চাইরটা এতিম মাদ্রাসা দেখিয়া দিলাইবায়, এতিম অকলে খাইবো, খাইয়া দোয়া করবো, সওয়াব অইবো, ইগুনতে কুনুদিন বুকদা দিতো নায়। ইগুনতে খাইবো, খাইয়া কুরআনটা তেলাওয়াত করবো। আর এই কুরআন যখন তেলাওয়াত করবো, হে যুদি দোয়া নাও দেয়, তার আইদ্দে দোয়া দিবো। এতে আমরার রুয়ানির সওয়াব অইবো, কুনুদিন হালা হালা অইয়া গালি দিতো নায়। আত্মীয় স্বজনরে তুমি দাওয়াত দিলায়, আইয়া খাইতো, উল্টা কয় কিতা, কয়, আমারে একবার কইলো, আর একবার কইলো নি। ও আরোগুরে যুদি তুমি দাওয়াত দিলাও বুলে, ইগু দূর যাইতাম কিলাখান, সময় কম, ফোন দি দাওয়াত দিলাও, ফোন দি দাওয়াত দিছে, আমি যাইতাম নি? ফোনর দাওয়াতে যাইতাম নায়। ই যে যন্ত্রণা, ই জ্বালা যন্ত্রণা থাকি, তুমি যে কইলায় পশু পাখিয়ে দোয়া করবো, ইটা খুব ভালা কথা। পশু পাখিয়ে দোয়া করে, অনেক মেহমান মুসাফির অকলেও খায়, অনেক পথিক মানুষেও খায়, দোয়াও অয়, কিন্তু দোয়া থাকি বদদোয়াটা দিলে অগুনে হালার হালা কয়, অগুনে খাইয়া কয় লবণ কম অইছে। তো এর কারণে সব থাকি সুজা পদ্ধতি অইলো সওয়াব, সওয়াবর সওয়াবও অইগেলো, টেকা কিন্তু একবারে উপযুক্ত কামো লাগলো। দেখো সবর মত কিতা, যুদি সবর মত থাকে, তাইলে অউ কাজ করিলাও। কিতা বা, আমি যেখান কইলাম, প্রস্তাব রাখলাম, ইখানো কিতা সবর মত আছে নি? তে ভাইসাব, ইটা তো আমার মত আছে ভাই, ইটা তো ভালা উদ্যোগ ইটা। ভাইসাব, আপনার মত উল্টা হোক, আমার মত আছে। আমরা তো খালি মত দিলে অইতো নায়, বিদেশি অকলর তো মতামতর দরকার আছে, তারা দেখো কুনটা কয়। ভাইসাব, আমি যেখান তারারে কইমু, বিদেশি অকল যারা আছইন, তারা আমার কথা মানবা। ভাইসাবর কথা বিদেশি অকলে মানইন, আমরা অউ কামও করিলিমু। আর অখানও করিলাও আর উঠি যাই এখন। জি ভাইসাব, আর ওটাও থাকবো না, আপনারা আইয়া কষ্ট করলা, কিচ্ছু খাইলা না। না, ঠিক আছে, অখানও করো, অত ভালা অইবো, সব।